హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సుధా తెలుగు వ్లాగ్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే బాగున్నాను. ఈ వీడియోలో చికెన్ పకోడీని రెసిపీని మీతో షేర్ చేసుకుంటున్నానండి. చాలా టేస్టీగా క్రిస్పీగా ఉంటుందండి. చాలా ఈజీగా మనం ఇంట్లో ప్రిపేర్ చేసుకోవచ్చు. దానికి ఫస్ట్ ఒక బౌల్లో ఒక హాఫ్ కేజీ చికెన్ తీసుకున్నానండి. బోన్లెస్ చికెను ఇలా చిన్న ముక్కలుగా కట్ చేసి తీసుకోవాలి. అందులో ఒక 1 స్పూన్ సాల్ట్ వేసుకోవాలి. ఒక 1 స్పూన్ రెడ్ చిల్లీ పౌడర్, ఒక పావు స్పూన్ పసుపు, ఒక 1 స్పూన్ ధనియాల పొడి, ఒక అర స్పూన్ గరం మసాలా, 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, హాఫ్ కప్ శనగపిండి, 2 టేబుల్ స్పూన్ బియ్యం పిండి, సన్నగా తరిగిన కొత్తిమీర, 4-5 జీడిపప్పు వేసానండి. ఇష్టం ఉంటే వేసుకోవచ్చు, లేదంటే లేదండి. సగం నిమ్మ చెక్కని రసం పిండుకోవాలి. ఇప్పుడు మొత్తం అంతా కలుపుకోవాలండి. ఈ మసాలాలన్నీ చికెన్కి పట్టేటట్టు బాగా కలుపుకోవాలి. కలిపిన తర్వాత ఒక 1 స్పూన్ ఆయిల్ వేసి బాగా కలుపుకోవాలండి. కలిపి మూత పెట్టి ఒక 1 అవర్ ఉంచుకోవాలండి. చికెన్ అనేది నానితే చికెన్ పకోడీ చాలా టేస్టీగా ఉంటుంది. 1 అవర్ తర్వాత మనం ఫ్రై చేసుకోవచ్చు. ఇప్పుడు పొయ్యి మీద ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయిన తర్వాత నెమ్మదిగా మనం తీసుకున్న చికెన్ని వేసుకోవాలండి. మీడియం ఫ్లేమ్లో పెట్టుకొని వేయాలండి. హై ఫ్లేమ్లో పెట్టకూడదు. లోపల చికెన్ అనేది ఉడకదండి హై ఫ్లేమ్లో పెడితే. మీడియం ఫ్లేమ్లో పెట్టుకొని ఈ విధంగా నెమ్మదిగా ఆయిల్కి సరిపడినంత వేసుకోవాలి. ఈ విధంగా నెమ్మదిగా వేసుకోవాలండి. వేసుకొని 2 మినిట్స్ తర్వాత గరిటెతో కలుపుతూ రెండో వైపుకి తిప్పుకోవాలి. ఇంట్లోనే మనం ఈజీగా చికెన్ ఉన్నప్పుడు ఇలా ప్రిపేర్ చేసుకోవచ్చండి. ఇలా రెండో వైపుకి తిప్పుకోవాలి. రెండో వైపు తిప్పుకున్న తర్వాత గోల్డెన్ కలర్లోకి వచ్చిన తర్వాత మనం పక్కకి తీసేసుకోవాలండి. ఈ విధంగా కలర్ చేంజ్ అయిన తర్వాత ప్లేట్లో టిష్యూ వేసుకొని పక్కకి తీసేసుకోవాలండి. చాలా టేస్టీగా ఉంటుందండి. అలానే మిగిలిన చికెన్ కూడా ఇలానే పకోడీ వేసుకోవాలి. చాలా టేస్టీ చికెన్ పకోడీ రెడీ అయిపోయిందండి. టమాటా సాస్తో సర్వ్ చేసుకున్న చాలా బాగుంటుందండి. మనకు బయట బండి మీద దొరికే చికెన్ పకోడీ లానే ఉంటుందండి, క్రిస్పీగా టేస్టీగా. తప్పకుండా ట్రై చేయండి మీరు కూడా. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. మీరు ట్రై చేసి ఎలా వచ్చిందో కామెంట్లో చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్.